ভাইর বডির মাঝে আমরা দেখছি আওয়ার বাদে পাইপ লাগাইল আছে। লাইভ অখন আমরা স্টপ করি দিমু, বৃষ্টি আইছে যেহেতু। Welcome to Sylhet to London, দেশ এবং দেশের বাইরে আপনারা যারা আমরার লগে যোগদান করছইন। আমরা যে লাইভ করাত আছলাম, তখন উপস্থিত টাইমে বৃষ্টি আওয়ার কারণে আমরা লাইভটা এন্ড করতে অইছে। ধন্যবাদ। আমরার মেঘ আওয়ার লাগি আমরা লাইভটা স্টপ করি নিছলাম। আজকে আমরা আইছি রাজনগরর পাঁচগাঁও গ্রামো, গ্রামর নাম অইছে শত্রুমর্দন। এখন বৃষ্টির লাগিয়া যে লাইভ আছিল অনুষ্ঠানটা বৃষ্টিয়ে বিঘ্নিত অইগেছে। আমরা ঘরর ভিতরে আইছি, যে ঘরর ভিতরে আমরা বইছি আইয়া, অউ ঘরটাও আমার আবুল মনসুর বাফর নায়, ইটাও এলাকার মানষে দিছইন, কেউ 10,000, কেউ 20,000, তানর আত্মীয় স্বজন আছলা বারা, এরা কেউ 50,000 করি দিয়া কুনুমন্তে এখান ঘর বানাইছইন, অখনো প্লাস্টারও অইছে না। যে তারা আর্থিকভাবে খুব গরিব, পরর জমি বর্গা চাষি করিয়া খাইন, এছাড়া তারার আর কিচ্ছু নাই। আর আবুল মনসুরউ আছলা ইনর মাঝে একমাত্র উপার্জনকারী, যে আবুল মনসুরর দ্বারাউ তারা ফ্যামিলি সব চলছইন। আর তার ভাই দুইজন আছইন, ভাই এরা ছুটো, আর বইনাইন যেরা এরা বড় আছইন, তার তিনটা বইন শিয়ান আছইন, অখন পর্যন্ত তার কুনু বইনরে বিয়া দিতে পারছে না। এরা পুরা ম্যাচিউরড। এ অবস্থায় এই ফ্যামিলির অবস্থাটা একবারে বেহাল দশাত আইয়া পড়ি গেছে। তা আমি সবার কাছে বিনীতভাবে অনুরোধ কররাম, কইরাম, আপনারা যে যেভাবে পারইন, আমি নিজেও দিতাম পারি, আপনারাও দিতা পারইন, অইন্যর কাছ থাকি আনিয়াও দিতা পারইন, যেভাবে দিবা অউভাবে সওয়াব পাইবা ইনশাল্লাহ। এই বুলিয়া আমি আর আমার বক্তব্য শেষ করছি। আসসালামু আলাইকুম। ধন্যবাদ মেম্বার সাব, আপনার সুন্দর বক্তব্য দেওয়ার লাগি। আল্লায় তার হায়াত দিতা, আমরা নি চেষ্টা নিয়া তার যে চিকিৎসার খরচটা উঠাইতাম পারি, তাই চেষ্টা নিচ্ছি এবং নেরাম। আমার আত্মীয় স্বজন আছইন, লন্ডনো আছইন, কানাডাও আছইন, অনেকখানো আছইন। আমি চেষ্টা নিরাম যে যতটুক পারি সাহায্য ইনশাল্লাহ করিয়া দিম। আপনারার সঙ্গে আমরা থাকমু। আপনারার কাছে আবেদন কররাম যেন আপনারাও এই ছেলের লাগিয়া যতটুক পারইন আল্লাহর ওয়াস্তে সাহায্য করবা। দুনিয়াতেও পাইবা, আখেরাতেও পাইবা। একটু কাছু চাকি, ছেলেটার বয়সটা 28, ছেলেটা অতি গরিবর ছেলে, একদম গরিবর ছেলে। তার বাপর যেন ভিটাখানো আছে, তাও এমন খুস্তা নাই। যে ঘরখান বানানি অইছে, এও আমরা সাহায্য করিয়া, আত্মীয় স্বজনে সাহায্য করিয়া ঘরটা বানাইয়া আমরা দিছি। আপনার নাম? আমার নাম রফিক মিয়া। এই রুগী আপনার কিতা লাগইন? আমার বড় ছেলে। আপনার বড় ছেলে? আপনার কয় ছেলে? আমার দুই ছেলে, চাইর মেয়ে। আচ্ছা, তিন ছেলে, চাইর মেয়ে। তিন ছেলে, চাইর মেয়ে। জি। তাইন সবর বড় নি? জি, তাইন আমার সব বড় ছেলে। সেও পরিবার চালায়, সেও আমার ফ্যামিলি ইয়ে করে। চালাইয়া নেইন। জি, সেও চাইরটা ভাত মুখো দেয়। এখন আমি চাইরাম আর কি, যদি সবার যদি সাহায্য যদি পাই, তো আমার বাচ্চাগুর প্রাণ ভিক্ষা পাই। চাচা, আপনার ছেলে কতদিন যাবত অসুস্থ? আমার ছেলে আগ থাকি খালি থুড়া থুড়া বমি করতো, তখন তো এ থুড়া থুড়া ঔষধ খাইতো, তার কমি যাইতো। আর অউ বকরা ঈদর আগে আমি তো করোনার লাগিও ডাক্তারো যাইতাম পারছি না, পয়সা কড়ির ব্যবস্থা করতাম পারছি না। তখন থুড়া পয়সার ব্যবস্থা করিয়া তারে ডাক্তারো লইয়া গেছি, তখন গিয়া টেস্টো ধরা পড়ছে যে তার দুইটা কিডনি ড্যামেজ অই গেছে। অউ আমি সিলেট লইয়া গেছি, মানে আমারে মানষেও সাহায্য করিয়া, সবেও সাহায্য করছইন, থুড়া থুড়া করায় আমি লইয়া গেছি। অখন আইয়া তো একবারে অসহায় অই গেছি। চাচা কিতা করইন? আপনে কিতা করইন চাচা? আমিও আমার ছেলের লগে থুড়া থুড়া সহযোগিতা করি, আমার তো আর বৃদ্ধ সময়, আমি আর কি করবো? অউ আমার ছেলেটাইও আমার পরিবার রক্ষা করে, সেও হলতা করে। জি, আপনার যে আরো যে দুই সন্তান কইলা, আপনার যে সর্বমোট তিন সন্তান, তো আরো দুইজনে কিতা করইন চাচা? আমার একজন আছিল লেখাপড়াত, আর একজন অখন লেখাপড়া বাদ দিয়া এ অতুরা রাজমিস্ত্রির কাম শিখের। আর বাকি তো মেয়েরাও লেখাপড়া সেও শিখাইছে, সেও খরচ ফরচ দিয়া কাম কাজ করি, আমরারও চাইরটা ভাত খাওয়াইছে, অখন তো আমি অসহায় অই গেছি। তাইন আগে করতা কিতা? অউ সে গৃহস্থীর কাজ করতো। আমি চাইরাম আমার বাচ্চাগুর প্রাণ ভিক্ষা চাইরাম যে সে দুনিয়াত বাঁচিয়া থাকতো, তার কিডনিগুন পাল্টাই, আপনারা সবের সহযোগিতা চাইরাম, সাহায্য চাইরাম, সাহায্য করি আমার বাচ্চাগুর প্রাণ ভিক্ষা দিতা। আল্লাহর গেছে চাইরাম, আপনারার গেছে চাইরাম। ভাই, আপনার নামটা আবার কউক্কা। আসসালামু আলাইকুম, মোহাম্মদ আবুল মনসুর মিয়া। জি ভাই, অখন আপনার চিকিৎসা বর্তমানে কতটুকু চিকিৎসা আগুয়াইছে, আমরার দর্শকর উদ্দেশ্যে একটু কউক্কা। আমার ডায়ালিসিস চলতেছে, ব্লাড দিতেছে। জি। আমার প্রতি সপ্তাহে দুইবার দেওয়া লাগে। ইটা মলিজা করারা না সিলেট করারা? সিলেট করাইছি তিনবার, মলিজা করাইছি এই বাকি। এখন বর্তমানে ডায়ালাইসিসে কত টেকা করি যায়? প্রতি সপ্তাহে 5,000 টেকা অই যায়, ব্লাড সহ 4,500-5,000 টেকা অই যায়। তো এই যে 5000 টেকা যে যায়, এই 5000 টেকা আপনে কুনান থাকি আপাতত ম্যানেজ কররা? আপনারা সবাই হাসছে, সাহায্য কররা, সহযোগিতা কররা আমার, এই কারণে আমি এই সাহায্যর উপর থেকে আমি এটা চিকিৎসা নিয়ার মৌলভীবাজার। তো মৌলভীবাজার যে চিকিৎসা দেন, ডাক্তারের নাম কিতা? ডাক্তার যে চিকিৎসা করে, তাইনর নাম কিতা? নাজমুল সাকিব স্যার। ভাই, আপনার ইচ্ছা কিতা এখন বর্তমানে? ভাই, আমি দুনিয়াত বাঁচতে চাই ভাই, আমি প্রাণ ভিক্ষা আপনারা সবাই কাছে চাই। আমার দুইটা কিডনি পাল্টাইতে চাই ভাই, ড্যামেজ। আমি চাইরাম আমার দুইটা কিডনি পাল্টাইতে, আমি আপনারা সবার কাছে ভিক্ষা চাইরাম। দুনিয়াত বাঁচতে চাই আমি, মা বাপ, ভাই বোন সবাই সামনে, আপনারা সামনে। মাউন্ট এডোরা হসপিটাল, মিরবক্সটুলা নয়া সড়ক, ওখানো গিয়া ডাক্তার নাজমুল সাকিবরে দেখাইছইন, নায় নি? তো তাইন কিতা কইছইন যে তাইন কইছইন তো 15-16 লাখ লাগবো তার ট্রান্সফার। আচ্ছা, 15-16 লাখ টেকা লাগবো। মাউন্ট এডোরা হসপিটাল ছাড়া আর কুনু হসপিটালো গিয়া আপনারা জানতা চাইছইন নি বা জানছইন নি? জি না, আর কুনানো গেছি না আমরা। বা আর কুনু ডাক্তার দেখাইছইন নি আপনারা? জি না, আর কুনু ডাক্তার দেখাইছি না। অখন আমরা আশা করছি যে ঢাকাত গিয়া একবারে আমরা যদি আল্লায় সাহায্য করইন আর তারা সাহায্য করইন, আল্লায় তারা ভালা অইবো, আর আমার বাচ্চাগুর আল্লায় দান করবা, আর তারা লইয়া ঢাকাত যাইতাম। ডাক্তার সাবে কিতা সাজেস্ট করছইন? কইছইন নি ঢাকাত যাওয়ার লাগি, না আপনারা মানে আপনারা নিজে নিজে চিন্তা করছইন যে আমরা ঢাকাত লইয়া যাইতাম? না, আমরা ওটা মনে করছি যে এনো থাকিয়া তো এনো তো কুনু কিছু অইতো না, অপারেশন অইতো না, তে আর ঢাকাত গেলে তো আপনার কিডনি ট্রান্সফার করা যাইবো। তো অনো যাইমু গিয়া, আর আল্লায় আমার বাচ্চারে যদি আল্লায় সাহায্য করতা আরও করবা, আর অউ সাহায্য লইয়া আমি গিয়া আমার বাচ্চাগুরে ট্রান্সফার করাইয়া আর ও দুনিয়াত আল্লায় তার হায়াত দিতা বাঁচতা। আসলে আমি ভাষা হারাইলিছি ইখানো আইয়া, যে বিষয়টা দেখিয়া। দেখউক্কা আপনারা, এ ভাইর ডায়ালাইসিস করার লাগি রগ লাগাইয়া দেওয়া অইছে, পাইপ লাগাইয়া দেওয়া অইছে। এই পাইপরও বায় আমরা রক্ত দেওয়া অয়, রক্ত দেওয়াইয়া যে পরিশোধন করা অয় রক্তটা, বাদুয়া রক্ত বা ফালাইয়া দেওয়া অয়, আর নতুন রক্ত দেওয়া অয়। প্রতি সপ্তাহে দুইবার করি দেওয়া অয়।